ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင် NMD Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ကြိုဆိုလိုက်ပါတယ်ကျမတို့ရဲ့ Channel လေးကနေပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖွယ်ရာကောင်းတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာပရိသတ်ကြီးတို့နားဆင်ရမှာကတော့စာရေးသူရင်မင်းကပ်ဘလူရေးသားထားတဲ့ဂမ်ဘီယာလူလင်နဲ့ကဝေယာစာဆိုတဲ့ဇာတ်လမ်းလေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်ကျုပ်တို့ဆရာတပည့်နှစ်ယောက်ရဲ့ဒီတစ်ခေါက်ခရီးစဉ်ကအတော်လေးကိုအနည်းငယ်များပုံရှားတယ်။ဆရာကြီးကတော့ကျုပ်ကိုဒီတစ်ခေါက်တော့တေချာလေးပြောပြထားပါတယ်။ကျုပ်တို့ဆရာတပည့်အခုတစ်ခေါက်သွားရမယ့်ခရီးစဉ်ကအထက်ပုဂ္ဂိုလ်ကြီးတွေကိုယ်တိုင်ဆရာကြီးကိုတောင်းဝင်ပြီးညွှန်ကြားခဲ့တာလို့ကျုပ်သိထားတယ်။အထက်ကအမိန့်နဲ့ဆိုတော့ကျုပ်ရဲ့ဆရာကြီးကဒီကိစ္စကိုတော်တော်လေးစိတ်နှစ်ထားပုံရှားတယ်။တရားထိုင်ပတိစိတ်တာအပြင်သူ့ရဲ့အင်းနေဈေးတွေကိုလည်းတေချာကိုစီစဉ်နေခဲ့တာ။အဲ့လိုဆရာကြီးစီစဉ်နေတာကလည်းအကြောင်းရှိရဲ့ဗျကျုပ်တို့အခုတစ်ခေါက်သွားရမယ့်ခရီးကတတော်ကိုအန္တရာယ်များလာတဲ့ကဝေးကြီးတစ်ယောက်နဲ့ရင်ဆိုင်ရမှာတဲ့အဲ့ဒီကဝေးကြီးကအတော်လေးလဲရက်ဆက်ကြမ်းကြုတ်တယ်ဆိုပဲကဝေးကြီးရဲ့တက်တန်းကိုကြားရတော့ကျုပ်ဖြစ်အတော်လေးကိုအံ့ဩမိပါတယ်ဗျာအဲ့ဒီကဝေးကြီးကတက်တန်းအားဖြင့်300လောက်ရှိရဲ့တဲ့အဲ့ဒီလောက်တောင်တက်တန်းရှိအောင်ဘလို့များနေထိုင်ပြီးတော့ဘာရင်းများစားတယ်လဲဆိုပြီးကျုပ်စဉ်းစားနေမိရောအဲ့ဒီကဝေးကကျင့်စဉ်တွေတော်တော်များများကိုအောင်မြင်ထားတဲ့သူပဲကွာအဲအကြောင်းဒီကောင်အသက်ရှင်နေရပေါ့အခုလေဒင်းကနောက်ကျင့်စဉ်တစ်ခုကိုစပြီးတော့လုပ်နေပြီဒီကျင့်စဉ်သာအောင်မြင်သွားခဲ့ရင်တော့ဒီကဝေးကိုဘယ်သူမှတတ်နိုင်တော့မှာမဟုတ်ဘူးကွဲ့ဒီလိုဆိုပြီးဆရာကြီးကကျုပ်ကိုရှင်းပြပူတယ်ကျုပ်ရဲ့စိတ်ထဲမှာတော့ဒီကဝေးကြီးကိုမြင်ရောင်နေတော့ဆရာကြီးဆက်ပြောလိုက်တဲ့စကားကြောင့်ဖျားတော်မှတမိပါတယ်ဗျာဆရာကြီးကအခုဒီကဝေးကကဝေးမအရောက်တရားရဲ့နှလုံးသွေးကိုဖောက်ယူပြီးတော့သူ့ရဲ့ကျင့်စဉ်အောင်မြင်ဖို့စလုပ်နေပြီလေကျုပ်ကဒီလိုပြောတော့တယ်ဒီကဝေးကဘာလို့တခြားကဝေးရဲ့နှလုံးသွေးကိုဖောက်ယူရတာလဲဗျအဲ့လိုလုပ်တာရောသူ့အတွက်ဘာအကျိုးရှိမှာမလို့လဲဆရာကြီးရဲ့ဒီလိုဆိုကကျုပ်ကမေးတော့ဆရာကြီးကအကျိုးရှိတာပေါ့ငါတပည့်ကစစောကကျုပ်ပြောခဲ့တယ်လို့ပဲဒီကဝေးကြီးကဒီရဲ့အစီအစဉ်ကိုအောင်မြင်သွားခဲ့ရင်သူ့ကိုဘယ်သူမှမတတ်နိုင်တော့ဘူးလေကွာအဲ့လောက်တောင်ဆိုရဲကဝေးကြီးကသူ့ရဲ့အစီရင်တာအောင်သွားရင်နောက်ထပ်ဖြစ်လာမယ့်ကိစ္စတွေကိုကြုံတော့မတွေးရတော့ဘူးဗျာသူ့ကိုတတ်ဖို့ခင်းရင်တော့မယ်ဆိုရင်ဒီကဝေးကြီးကဒီထက်တောင်ပိုဆိုးလာနိုင်တယ်နော်ဆရာကြီးကျုပ်ကပြောတော့ဆရာကြီးကကောင်းငင်ကအေးအဲ့ဒါကြောင့်ပဲအထက်ကနေပြီးကျုပ်ကိုဒီကဝေးကောင်သွားရှင်းခိုင်းထားတာပေါ့ကွနောက်ပြီးဒီတစ်ခေါက်ခရီးမှာကျုပ်တို့ဆရာတပည့်ရွှေဦးတောင်ရွာကထွန်းကြိုင်ကိုလည်းသွားခေါ်ရလိမ့်မယ်ကွဗျာဦးထွန်းကြိုင်ရလဲဆရာကြီးတို့ပုတ်ကူပဲလားဗျကျုပ်ကလည်းနာမည်ကြားလိုက်တာနဲ့တည်ကျင်စိတ်ကမနေနိုင်တော့တာမို့မေးမိပြန်ပါတယ်ဆရာကြီးကလည်းကောင်းငိမ့်နေထွန်းကြိုင်ဆိုတာကျုပ်နဲ့ညီကိုလိုနေလာတဲ့သူပဲကွထွန်းကြိုင်ကအတော်ထူးတဲ့ကောင်အတော်ထူးတယ်ဆိုတာဘာများထူးတာလဲဗျအေးနောက်လဲတိမဲ့အတူတူကျုပ်ပြောပြထားရတော့မှာပေါ့ကွဒီလိုကွထွန်းကြိုင်ရဲ့အမေကတာမန်တော်သူလေးတယောက်ဆိုပေမဲ့ထွန်းကြိုင်ရဲ့အဖေကတော့အတော်ဆိုးတဲ့ကဝေးကြီးတကောင်ပဲဒီလိုဆိုကဆရာကြီးကကျုပ်ကိုအခုလိုပြောပြလာတယ်။ရွှေဦးတောင်ရွာလေးကအတော်အေးချမ်းတဲ့ရွာလေးတစ်ရွာဖြစ်တယ်။တောရွာလေးဖြစ်တာကြောင့်တောင်တာလောက်ကင်လို့သာအသက်မွေးဝမ်းကြောင်းပြုကြတယ်။ဒီလိုအေးချမ်းတဲ့ရွာလေးမှာတတိကျုပ်တို့ကစီးစရာတွေပါဒီရွာမှာစီးရောင်းကျင်လို့အရာ2ရက်3ရက်လောက်တဲခွင့်ပြုပါဗျာ။ဒီလိုဆိုကရွှေဦးတောင်ရွာရဲ့တကြီးဦးမြိုင်ရဲ့အိမ်ကိုဧည့်သည်နှစ်ယောက်ရောက်လာခဲ့ကြတယ်။အဲဒီဧည့်သည်နှစ်ယောက်ကတကြီးကိုအကျိုးအကြောင်းပြောပြီးတော့တဲခုခွင်တောင်းကြတယ်။ရိုးရင်အတင်းတင်းရှိတဲ့လူကြီးနဲ့အသားမဲမဲလူကပိန်ညက်ညက်ရှိတဲ့အဲဒီနှစ်ယောက်ကဧည့်သည်တွေဖြစ်ကြတယ်။ရိုးရင်အတင်းတင်းရှိတဲ့လူကြီးဟာအသက်အာဖြင့်90နီးပါးများရှိပြီးတော့ဝေစားထားတာကအတော်လေးကိုတန့်ပြန်လို့နေရ။တကြီးဦးမြိုင်ကလည်းတစိမ့်နေမလို့တဲခုခွင်ကိုပေးရမှာအင်တင်တင်းဖြစ်လို့နေရ။ဒီကအသက်50အရွယ်လူကြီးကတကြီးဦးမြိုင်ရဲ့ပခုံးကိုသူ့ရဲ့လက်နဲ့တစ်ချက်ပုတ်ကခွင်းပြုမယ်မဟုတ်လားတကြီးရဲ့ဒီလိုမေးတော့တကြီးဦးမြိုင်ကချက်ချင်းဆိုသလိုခေါင်းကိုညှိကကျုပ်ခွင်းပြုပါတယ်အဲ့လိုပြောလီပါတော့တယ်ကျုပ်နာမည်ကဘထွန်းဆရာဘထွန်းလို့ခေါ်တာပေါ့ဗျာဘထွန်းကတော့ပြောရင်းနဲ့ရီမောဟာတိုက်တယ်အမှန်ကဘထွန်းကအလွန်ဆိုးသွမ်းတဲ့ကဝေးကောင်တကောင်ပဲဖြစ်တယ်ပညာထက်လွန်လို့သူကြောင့်ဘဝပြတ်ပြီးတေချာရတဲ့သူတွေကလည်းမနှဲမနှောပါအခုလေရွှေဦးတောင်ရွာရဲ့တကြီးဖြစ်သူဦးမြိုင်ရဲ့အိမ်သူအိမ်သားတွေအိမ်မှာမရှိတဲ့ချိန်သူ့ရဲ့ပညာနဲ့ညှို့ယူထားလိုက်ပြီးပဲဖြစ်တယ်။ဒါကြောင့်တကြီးရဲ့အိမ်ဦးခန့်ဟာသူတို့အထွတ်ဖြစ်လာခဲ့တော့တာ။ဟဲ့တကြီးအိမ်မှာဆေးဆရာကြီးတယောက်ရောက်နေတယ်တဲ့အတော်လေးလဲစွမ်းနေဆိုပဲ။ဟုတ်ကောဟုတ်လို့လားအေး
อันนั้นเลยแต่จีกูรายเปล่าละจูเปล่าละเราไม่เอาใจนี่ดิชัวร์ไม่เอาไปอ่ะดูเรื่องส่วนนี้แต่จีเอ็มเอาเงินทั้งกูมาเปล่าจ้าบุเฮ้ถ้าส่วนนี้งาเลยตัวเอามาบ้าชัวร์ตัวยาตายเลยเป็นเสพยามาแต่จีอ่ะแต่จีอุปาทุนสูบียอนั่นเองจีนี่แกละดูมามาเรียเลยแต่จีอุปาทุนเนี่ยไปพยามาสูบียอตั้งสูจาราจ้าชัวร์มาเสียเสียสิ่งอะไรเราเอาตัวทายกันจีนี่ใจอะไร ไอ้หลูช่วยอู่ทางชัวร์กูต้นลูต้นมาหลูมาหลงในเนี่ยป้าชงว่ารอชัวร์มาเสียไม่มาเปลี่ยนเลยดิโอเลยตุยเอ็ปยันยันเนี่ยยูยูเปียวคู่ยูปังเต็งเกเรป้าชงรู้เสียจะไปอาช่วยอู่ทางชัวร์มาใส่ด้านจานในทางปีเลยมาเชียเปียวเปียวทัดตาเกลอร่าเสียไอ้เจ้ากูเปียวเปียวรู้ก็วิจิป้าชงยังจังกูรอเจ้าตีเกียร์เสียไอ้ที่ก็วิยาไอ้หลูทัดตาเราเลยชัวร์ดูเดียเป็นเนจังเกจ่าเลยจ้ะเจ้ากามีรอ ช่วยอุดรชัวร์กับพยาธิอาเนจ่าเอ๋กุยตาจังเลยกวีป้าชงว่าอะไรจะกูเว้จีว่าลุงกูไม่นั่งเกล้าปอกวีป้าชงชัวร์ทัดตาเลยเชงแต่จีอาสางูงูไงจีเนจังเกล้าอาจจะไปอ่ะกวีป้าชงกูไปเกล้าลูนารีสุราเลยมาตัดตาเลยเป็นปูบีอสุราเกจ่าละไม่มาเกลือส่วนยังงูไล่จีไล่เนี่ยมูมันมันนั่นเว้ชัวร์จังว่าเสียรอจีกูรันจีว่าลุงกูไปยังจีได้เสียรีเป็นเนื้อสังบีอกูตาไปเกล้า ไอ้เรามาตัดตาลาลาไปงาจะไปอ่ะไอ้ตอนสูงเลยก็วิบไปสูงระเบิดกว่าเดินจากกันเลยที่ลูกพี่น้าต้องยาระจะจ้องกูเลยกูระเบิดถ้าสูงเสียอีพี่เอ๋อุทุนใจง่ายอ๋อเป็นลูกมิวเลยเสียอีป้าทุนจวนทัดตาเราทุนยังยังไม่มาป้าทุนในใจกูยังจะนี่แก่เลยกูจะเนี่ยไม่กลีดยาเราทุนใจยังไม่รู้กูยังไม่ใช่แก่เจ้าเลย เจ้าเลยกวีป้าทุนที่เอามาตีเก็บเอาไปยาเอาหลังกวีกางจีสูรอทุนใจยังมีเนื้อผู้พ่อเรียทุนใจยังมองเกจาราบอลีกวีโอเล่พิชชาพิบุเจงเจงจูซาจาร์เอ๋กวีจำเป็นไหมทุนใจยังแกเนี่ยจะต้องก้าวหน้าบ้างอาจจะไปอ่ะตัวบลูมาพิชชาลุมิจาเกอุลีเฉยเดนอเล่ทุนใจยังมุ่ยเกจาราบอไอ้ลูทุนใจยังมุ่ยเปียวมีนาลีมีมาทุนใจยังมีเนื้อผู้พ่อเรียทุนใจยังเอ๋บอมีตาสีลาเกจารา ทุนใจอะไรช่วยเจ้าลาโรมีบาปติดใจลูดอลูกางลีเจ้าพี่ลาเกอร์ตู้พี่ประตูสุราไม่บีทุนใจมาทุนใจพี่ลาเกอร์ลาเบงอาจจะไปอ่ะไอ้ลูเสียยาเปียวๆรอเจ้าพี่ทุนใจบอกตั้งนานใส่ดาวมาเวมีบาร์เลยจ้าเจ้าอันนี้ลูจุ้ยนี่น้องเสียยาจำไม่ทุนใจอะไม่กันเลยอ่ะอภิพี่ดูยังไม่อยู่ชาติเดียวแล้วอาบาลีสุโรไม่เต็มใจจะได้ไม่อยากบอกกวีจะกูชาติรักกวี แล้วมาจ้ามาสู้รู้จ้าวจ้าวเสียรอยาทุนใจอันนี้แกติดชาลิสมาตรงจริงแกอะไรเงี้ยใช่สิรู้ว่ารอยดูจริงจะคู่กูสวยทุนใจเลชเชสุราตีว่าลงตีจาราบอน้องจีลาเลชเชนจาราทุนใจอาตุ๊ดตั้งเนี่ยเป็นยังไงจะชาตัวอยู่กูนี่ไล่เจ้าตัวเนี่ยส่งแกราบอกว่าตุ๊ดเป็นยังไงอาจารย์ลิทัดเองอาจจะเป็นยังไงมองเห็นด้วยมีอะไรไม่กว่าไอ้ลูกเปล่าเปล่าเนาะเจ้าพี่เสียทุนใจอุดด้วยจริงใส่ดังกูไล่ แล้วเดี๋ยวเราจะเจ้าตัวเสียจะไปอะไรช่วยดาวชาวสิวคือสักแค่ใจดิลูเนี่ยไปช่วยดาวชาวชาวลาแค่ใจเสียยาโรเสียทุนใจโนชาวชาวผู้ปองใจชาวลาเรียเสียอยู่มีนาเนวันตาอายาจูสุใจเสียทุนใจโนเอซิโอเลยจูจูไล่ลาจับยันเนฮะเสียเจ้าชาวชาวลาเวจูเทนอเทมิดาจ้าจูอายุมาคำยาวมีกันเรียลิจะคู่กูจะคู่กูทูเมสุราจูตีนี่เน ดิโลอัตตังอาเซนินิชิเอเอเยชิชิอัตตานยูยูเนอุลีจิอาเซียอิโอมิโนเปียงไลเจียอิยาเลเอริอุลีจิโอเปียงเปียงจีจีเนจูตินิจูบิโอเปียงเซนทาโบมาทุนใจเจ้าเลกิซาเยจิโลมาทุนใจสิโอเอปีไลอาราเบกุจียาราอัจฉะกะอเมบิไลปีเทมบะจ้าฮอบะกุฮอบะเซียอิเนสกาเปียวมาเอริอุลีจิอาเซียทุนใจสุราโอจูตีเกียรา เสียทุนใจเนี่ยเสียอีอาเอ็งวันเดียมาไปไม่ได้จะไปรอสกับพี่นี่จ้าเจ้าก็รอเสียอีเอ็งเอามาเช่นนี้กันรับบ่เอ้ยลูกสกับพี่นี่ใจเสียทุนใจอาเจ้ากูจีก้าเสียเจ้าอาจะไปรีบไปเนี่ยบ้าละเดี๋ยวเลยส่วนตะกูบ่ะที่ลูกพี่รอเสียอีอาเอ้ยกูเจ้าเหยียดตาจะไปบ้าไปลูเลี้ยงลูกคอยลูเลี้ยงเฮาเรียบปกัวมองยันเต้ยด้วยเจนี่ทุนใจสุราไปรี เจ้าเนี่ยเสียทุนใจโอไม่เสียไปอ๋อเจ้าเลยเขาหงิงกาเขาแกเสียอีสูบีเปียร์ยาโรลาปอบยาเสียทุนใจอ๋อเจ้ากูเปียงเปียงจีใส่จีนี่ละเปียร์มาแกเสียเจ้าลาบยาเอ็งได้วินใจอ๋อกลางนี้เลยไล่เขกว่าเขาแกอุจิเสียทุนใจอ๋อเจ้าตัวกูตัวเองสิวขอตายเสียทุนใจเอ็งมาเอ็งตัวเองตายเลยมันยังไม่เบา
จะไปไหมเอ็งนี่ยารอตั้งแต่เช้าเลยเนี่ยนี่จริงเสียลีบ้าไปถ่ายจ้าจ้าแกสบายอุ้งเสียใจเอ็งยังจะจีลาหรอพักกี่สามยาเลยเสียอยู่ยืนดีจังแกไปเช่นเนี่ยอุทุนใจอาไม่รอเลยเสียอยากเลยอุทุนใจอ๋อเจ้าตัวใหญ่ที่จะเข้าขี้เสียอ่ะอดอลี่อุรอสุดตัวเปียวอดอลี่เลยเปียญามีเนี่ยก็วิจะเข้าเชิญเลยเปียผู้เวกเว่ยอดอลี่อุสุดตัวเปียวอดอลี่เลยเปียญามีเนี่ยสุร ที่กวียาแต่เดินเนี่ยผมยาวเนาะเอ๋เจ้าเลยอะไรกูไม่เปียวเจน่ะที่กวียาแต่เดินต้องยาวสิหนีไปกูอ๋อตอนนี้ที่เอ็นเอ็มเอวอ่ะตีตลาบ่ะที่อาตุกุตุกวียาสาลูไม่ขอเลยเจ้าก็รอที่จะต้องเข้าเราได้รู้ด้วยมีอะไรที่อยู่อพยพเสียเพียงเช่นมีอะไรกูอาจจะอัตบุกุจีเอ็มเอเนตุกวียาสาสุเรกาวเงี้ยวจะเอาปุ๊บเปลี่ยนไม่รู้ด้วยท่าฮะ อาจารย์มองทุนใจเจ้าเนี่ยจะดูไล่เข็บปีไหนเนี่ยพอละเสียอีหยากวียาสาวจริงว่าเช่นเนี่ยเสียทุนใจเอาไม่รอเสียทุนใจอ่ะเขาก็พี่ๆลิงเย่เย่เจ้าไล่เข็บมาบอกเสียใจลูกเขาจะมาปีไหนดูตาแต่สู้ชีนี่ไม่สวยเจ้าดูเลยไปปูพี่เอาเจ้าขามยาละจ้ามาอ๋อจ้าเนี่ยเจ้าเล่กวียาทุนเย่เจ้าสงสารลูกชายเลยจ้าเสียทุนใจอ่ะกวียาทุนเย่เจ้าเปล่าละเจ้ายังลงพิวตาชาย กวีบ้าชงสุราจะช้าตัวมามาเข้าจ้าเสียทุนใจโนตีว่าลงกูไม่เบียวเสียทุนใจอเมียบัวกูจะช่วยแกเลยเสียทุนใจเอพีกวีซุยเลยเสียอีอารอเสียทุนใจเปียวมากูสั่งเบียวน้าทางนี้เจ้าก็เลยตีจินใส่เด็กจะคว้าฟันเอพี่นี่รอรับบ่กวีบ้าชงลงแกเลยเส้นเล่ากับจังบอดีตามาจะเสียไอเดียกับเชิญพี่เขยรับดูตีอะไรจ้าเจ้าก็รอกูเลยละสามทีไล่ในหนาวเชนามีเดียจ้าที่ลูกเปียวลาแกเลย ไอ้ลูกพี่มาเสียทุนใจยังสิ่งกูเจ้าตีกี่ยาระเสียทุนใจอ่ะอภิพิจิตรกวีอยู่ชิลูเคนลูชาวพินิยามเข้าไปอเมพิจิตรดูแลรักษาชีพูดว่าอคุตัดที่ไล่สารนี่แกรับบ้าไปลงแกเลยเส้นนี้สุดหรอที่เอกวีบ้าทัวร์เลยอาจารย์กูโอเมนี่เล่าบ้าไปไอ้ลูกสกาวีพี่ยังเนี่ยเสียทุนใจยังเอ็มมาเจ้าตัวตั้งยาไอ้ไล่ใจแล้วตอนนี้เจ้ามาเคยทบทวนเสียทุนใจยาเป็นเส้นเนี่ยเจ้าตัวช่วยดาวจ้าหนีทัวร์ละหรออู้จี จะมีอะไรมาเทมาเนาะอุจิมามีตาสูงสิอยู่แล้วจ้ะที่รู้เจ้ากันสักสูงมีหรอเสียทุนใจอ่ะเจ้ากูมีหน้าทางดีๆจีเน่ใส่จีเจ้าเพียงตัวเอจีจีอยู่เนาะเขาว่าจะเป็นในรองทางด้านนี้ลูกแค่สามีเจ้าเพียงกูจีบีอ่ะเสียทุนใจอ่ะแต่พอจะบีอ่ะจีเพียงเนี่ยที่รู้ว่าหรอมาเจ้าก็แต่กูเรียนนี่ลูกอยู่อีบากว่าที่รู้พี่รอเลยสับปีรอเลยรู้เลยมองยังอ่ะจะอยู่ตาบุญเลยเนี่ยเก่าไหมกว่า มองยังรู้ลุงอยู่เจ้าตาบอดใจที่รู้เปล่าหรอเพียงเพียงก้าวมาเลยจ้าเจ้าเพียงภาษาการในหัวกูแต่ใช่ไม่ได้กูเปล่ามีอ่ะจ้าเนี่ยมองยังแต่ที่รู้สิบ่ายเนาะที่รู้สูบีอ่ะทำไม่รอเจ้าเย่เปล่าหนีเปล่าตายชัดเจนมาไหมเจ้าก็แต่ที่สิบ่ายเออุจิเอ๋รู้เรื่องสุดเลยก้าวเสียอีเนต้าส่วนเอ็ตเซมยุยเนียมยุยไล่ไหนเนี่ยก้าวมาเจ้าก็บอกกูว่ามันเจ้าจะเปล่าพี่อ่ะที่รู้สูบีเปล่าหรอ ใจเปียกว่าไม่ใช่จะกูรอเงาตาบอดจ้าตัวไปเหตุที่รู้สึกว่าเสียทุนใจอ่ะเจ้าเย่ปะคงกูตัดเชือกปูเปียวเปล่าเลยไอ้รู้สึกว่าเปียวยังเนี่ยเจ้าดูเลยขยี้สลากใจจ้าจอยจังนี่ปอเลยเอเยสอยู่ชาวลากใจเลยตัวลายอะไรขยี้อ่ะรอเจ้าโตกูแค่จันจันลงมาเลยตัวลายเนี่ยกงยูสุเรชาวชาวลากใจละกงยูอย่ามาเสียทุนใจยังไม่สวยสิ่งเจ้าดูเลยวินใจจ้าละปอไอ้รู้ใจคุยเนี่ยเสียเนี่ยเสียทุนใจนัว ไอ้ฉันเนี่ยสกัดทายเปล่าหนีจ้าเจ้าก็รอพี่อันนี้ทายพี่น้าทายสิช่วยหนีเอาเสียงพี่ทายเงี้ยชอบพูดกูชีวิตเจเนี่ยสานีรับไปเลยเจ้าก็เสียทุนใจของเราอาจารย์จะรำลูกจ้ะพอพี่รู้มาเลยกูวางใจเจ้าดูอยู่ในที่ชายอยู่มาดูรีบเปล่าหนีจ้าเลยจ้ะเฮ้ดูรีบเปล่าเด้อเหรอปัญญาเราสิเลยกว่าเจ้าเอ๋แม่ยาส่วนใหญ่เสียงมันก็รู้เท่เนี่ยจ้าเราเจ้าดูอยู่ในสลาวเปตีอะ เจ้าเนี่ยอยู่ในเป็นในว่าเราเปล่าเลยไม่ตีอาเดียวจ้ะนี่บ่เปล่าจ้าเพย์เวรีเลยเสียทุนใจเนี่ยว่างจะรู้เปล่าหนีจ้าละกูยังไม่น่าท่องเนี่ยเสียอีอาเว้ยไม่ไรเจ้เสียอีอาไม่รู้ว่างจะก้าเสียจีกูจีก้าเปล่าจ้าต้องเสียเจ้าเนี่ยต้องเสียจอยจีเว้ยปวดทุระเปล่าจ้าเลยไม่มาเลยจีเว้ยเสียอีเอ๋ว่างจะยังจะก้าจ้าเจ้าเนี่ยเสียทุนใจเอ็งเอาตัวเลยเสียอีอาเลยกังกูยังก้า ที่รู้เรื่องไม่ส่วนเนาะกวียาสาตุยเอซีเซงก็สาหลงนิบิกเว่ยเปล่าตัวเรื่องมิวต์มิเรียเลยตุยเอซีเซมาต้องทำให้กวีมารีไปเพลย์เลยไหมเปล่ากวีมารีที่มิวต์มิเรีย
各位妈的，是啊，照片里这娃的奶奶肚里巴拉让妈，各位妈们没得哑巴拉片啊。哦，妈昂作业，各位妈都过度，各位妈把手臂这娃拢都要表白么啦？乖，那比走路路下而也少，都路边伢偷偏下了啊，没有买家吧？哦，妈昂作业。下一页表了下团在内，乌昂走路下来，刚领进来在。下一路表白了，各位爷啥也讲，走路对比吧呗。 这个位亚啥，走路奶奶麻烦，都也是先给我讲台跑那边去那边。走来过往走路外天那边，走路把身路站不来下走。下通在呀，下子又没来。各位亚啥，第一马是你呢？走路阿伯是啥马不来？忙通在呢，忙走路阿来，照顾姑娘被炸吧哦。这个位亚啥，各位马有喷是你的熟了，都嘛拿来这边这边的是马尾鬼。 就讲各位亚嫂，现在你在吗？忙团在路啊，都要这边有新人被砸包过。下一年下团在，我往走路啊，各位亚嫂过新人别铺啥电表，是先衰在。就讲咯，下一路也能被骂参加，人表拿糖的阿婆。我往走也是你那打的米的啊，下一路过阿照顾丽莎家啊，阿在伊那立拍欧阿边，就啥不转，硬硬插破过来，不敢来搞那呢，特别卑鄙的。我往走啊嘞，别伢阿内在那打包啥嘞？ 他讲嘞，都有事情嘛，帮人布置，下一下可拉包。那这你们能想着，真的下一路都要打，来一个新的出来给咱。高圆圆也是叔叔嘛，是也找来有文布出来咱。虽然你也包把骗来你也呗，哎，一路找来文来咋比，真的要想着。学长子，第六首歌下一下打了，虽然你也七千些工资，十对骗他咋来贵？第三对有走骗谁来？各位也是走路上的要地道嘛呗。 啊，张毛也弄着，另外再买些裤干布，特地买了咋呢？下一呀，表拉开吧嘞！下一呀，走过西楼里呢，一年有白茶啦。下团在呢，我走下来，走过都落叶，立马塌塌咋啦？给，就十点里有片西药没？下一呀，表表碰到得七个报告，卡拉我手表十点里有片西片的，可哪咋咯？十多家走过，第六手拉个，走多下来是有十少拉个咋？ 哎，路上少来，走多也刚参加这边不完呢。那大几东家话，那边有新来不要，走多多买两个白茶茶。面包小桌，吃前面他们一里冲茶的，路子东要撇多了。第六里呀，各位呀，啥也这边的撇没熟啊，走地下包。哎，张下一白茶的西龙牛，走了这地茶手干茶米呀。这个故事，西龙牛包皮铺着，走回来你妈妈好不？哈，走多两个白没那边的，比我拍张生黑。 第六所谓下一页表白没路，哎呀，各位姐弟啊，下一有啥人话让我们得塞进你啦？下叫，就路些没？各位呀，都也是真的有啥头你咋啦？哎，以前下团在内，我走路啊，就都也是嘛，来也比较变苦看不转，一点骗你咋？哦，臭比如，俺俩各位呀，都也是真的有啥头来的？真的各位你要讲嘞，都也是真的有，俺俩各位也是真的帮不了，走路是有别招啦呗？ 下团在阿里被开门嘞，都也是真只有变臭皮哦。各位都要也是真有变苦看呐阿表，各位都要讲阿皮都没有，是真的苦看你真。下团在阿罗大门呗，是真的阿皮你咋咯？下团在阿碰到的车帮车来着，各位都要也是真阿变出大皮哦。下团在也是真阿，各位一定有大门的阿皮表。下团在是真剃大的，各位只都要看呀，眉毛嘛闪闪几撇撇，一等眼里咋着啦？ 就讲各位有几年了，给十多家了不？哎，路表面下一下，谁让你先端的？走多下来，下一眼脑壳里来哪家了不？当然当然是了，你也一脸要啥不干了？没来过吧？没来，所以第一话一个阿多出来哦。走多下这边里十少来人呢，走多也是嘛，故意这个追人，走冷静点，故意真的要进来面。好，下一，好吗？ 就来俺俩的家呢，下一有人有出面，就面来家个，隔壁啊这边子阿妈，就里呢都能看差眼的，没得米的。表演各位亚啥也是嘛，是得看下没各位妈的包。给，就讲各位亚啥，现在你的一切，忙团在路啊，都这边有新人表，各位妈的给点背吧。那边就这边过来上小背家吧，乖。下一啊，就过新面茶的路，下团在路买。下一。 就讲下一点被他的卡拉流来让你爸呗，那边下一被他的手里一年来洗白，哎，咋就不生不办的家？
ที่เราเจ้ากับพี่รอเสียทุนใจอะไรเสียเจ้าเจ้าดูสิชาบ้าเสียเจ้าเย่จะไปบ้ามาพิเศษยาบ้าอุปยาที่เราไว้พี่รอมาเสียอียากองทุนเงินกาคุยสิโอดันมาสาตัวรอละกูเชื่อไม่เอาเขียนเสียอีเนี่ยเจ้าตัวกูก็วิยาสายจะไปดีกว่าวันทาระเสียอีสิโอพี่เจ้าตัวเย่เสด็จนิโอเสียอียาเล็ดเชยเชียนพี่รอเพิ่งชอบพี่ดาวอยู่เสียอีสิโอตัวเย่เสด็จนิเลยไม่ชอบตัวอุปยาเสียทุนใจเนี่ยอุ้งเจ้ารัวเลยเสียเราเนี่ยเปล่าบี กวีรีกูได้ใครใจเจ้ากาเลเสียอีไปทาเลเสียเราเนี่ยเปียบเบาตากวีรีสุรามีบ่มาเจ้าโยเมเจ้าดูเลยกวีโอเชียนเปียบเบาะกวีมาเอาเก็บผู้ตรวจเล่าใจเอ้ยเชงกูเลยโอเวนอเมเสียอีสิโอเจ้าแลนจีไลเตเชงโอ้กันเลยสุดตัวเสียอีลุ้นชัวตายเจ้าเพียงเสียอีโอเสกบุลโลเสียอีลูกออกาอภิทวารอยเสียอีโอกูเลยอันนี้แสดงเนี่ยเปียไลปองใจเสียอีมีบ่เลจ่าตัวรักกูเจ้ามีไลใจถ้าเจ้าเจ้าอภิทวายาราโป จะเป็นไหมไอ้เนี่ยกูชอบเจ้าเสียอีเอเชียยาวเราเจ้ามันมียาวเจ้าเสียอีไปอยู่ยาวตัวทะเลสุราเจ้าเต้แต่ชาในมิจฉาฮ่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 างาลูกกวียาสาวลาบินต้องเสด็จก่อนนี่ไม่เป็นไรไอ้ลูกสุกากูยี่เดียนี่ทัวร์ลาเร่จะก้าวลงสะเบนีผิวพื้นนี่ปูรอยาเปียวรอราเจ้าเสียอีจะไอ้เอกวีกังอยู่เจ้าเชื่อพิจิตรีราเจ้ารู้ว่าเสียทุนใจนู่นเลยที่กวีกังอยู่ดอดาจะจริงเนี่ยจริงนี่จ้าราจริงไหม กวียาสาวสูเรมก้าวสู่อากาศเต็นท์ลูกมาวมาเนี่ยก้าวนิ้วเจ้าตัวเชื่อเรื่องเปียดะมันเนี่ยมันเอาไว้เปียเต็นท์โอเล่ไอ้ที่ก้าวนิ้วไงเย่อเจ้ากูเลยชอบปูบีเม่ที่ลูกสุกาเสียทุนใจอาดอดาแต่เนี่ยเปียวเลยกวียาสาวเหรอเสียทุนใจกูจีบีอ่ะแต่พอจ้าตัวลูกเปียวเนี่ยอ๋อเจ้าเสนไอ้ที่บีเปียเปียตัวละเต็นท์ลูกเสียมาเหรอเก๋ลาจ้าเสนที่เด็กขาดเต็นท์ลูกอันเล่ไป เต็นท์โอ้เจ้าเชื่อบีเองกวีมาเรียนนั่งดูอยู่เปียบเปียจีตอบเปียไรไหมเหตุที่ลูกเปียบีอ่ะตัวเองเล่นนับผักกูแสดงอ่ะเจ้าตัวสิโอแสดงจีเน่ทบีอ่ะเปียจีเสียทุนใจอ่ะเจ้าตัวเองสิการีแสดงอยู่กับกวีผู้จ้าจูซ่าจีมาโรกวีเหี้ยแสดงนี่เจ้าตัวสิไม่ยาวไปเนี่ยเสียตัวแกอ่ะกวีอยากเลยปูบีอ่ะอะไรต้องการเจ้าตัวสิโอที่ใช่มาเป็นจะหาหาในจีเดนเจ้าเจ้าจีไม่ได้เสียอีบีอ่ะ เจ้าเสียอีอ่ะกวีเนี่ยไม่เล่นมาแก่มาเสียบีอ่ะแสดงจิ๋วเจ้าตัวสิไม่ชอบเราเล่าปีทาระเสียอีอยู่มีน้อเจ้าตัวเลยอาศัยตัวเราปะกวียาใจอีอ่ะเราไม่น่าเปลี่ยนเลยตัวเองแสดงอยู่อะไรจะพี่พี่เนี่ยอาเปล่าลากันละไอ้ลูกอันเล่มาเว้ยเสียอีอ่ะตัวเล่เทมากันทาร์เอ็นเชโกกวีสิโอเปียบังไล่จ้าระโฮกันเนี่ยแต่งอยู่จ้าไล่ใช่แต่งเนี่ยจู่กวีจี้อะไรลุ้นสินทัวร์ตัวเราละเจ้าจิ้มมีนี่รอกวียาไม่บอกกันเลยกงยง
ลูกเลยลาลีกว่าจู่ๆกูพี่ไปเอาฮะไอ้ลูกสุเรศยาทุนใจยังเอาจ้าลีมาจู่เลยจะดีเวลาเลยเสียยาเลยจู่ๆยังเอาเปียงเปียงจีเจ้าลาโรราบอเสียเจ้ายาเขมยาลูกเลยอันนั้นจะจ้าจีเบียจ้าที่ลูกสุก้าเสียทุนใจยาเปียวรอจู่ๆที่ก้าวันถ้าตัวสิจันลูกบ้ามองทุนใจยาจ้าไปไม่จู่ๆไปพี่กูมีโนเลย เจ้าเพียงเลยเดินเที่ยวเรื่อยๆมาสู้ยังไม่ตัวมาดีเลยที่ลูกสาวเสียยาเจ้ากูจีบอยู่เปล่าเลยเจ้าก็เสียอยู่กวียาซาตั้งหลายปีเที่ยวเดี๋ยวตั้งปีชนิดแก่รับเปล่าตัวมาดีเปล่าเสียอีบ้ามาไม่พี่เจ้ามีอารมณ์มาเจ้าเสกกูเจ้าชอบชาไหนแก่รับที่ลูกสาวเจ้าก็เปล่ามาเสียอยู่อะไรเปล่าใจไอ้ลูกเนี่ยเจ้าดูเลยกวียาซาเอ๋บังปารีกูเสียเปล่ากวีมารีกูเกิดจริงแก่ใจกวียาซาเอ๋เลย ตัวเองกวีจะยานั่งลงตัวอยู่มาตั้งในนอเวนีเงี้ยอยู่ยาวตัวชาวีบ่เจ้าดูเสียทะเบียนยาโรอู้ฮ่องจอยเอ็มมาหน้าอยู่นี่แก่ใจที่ลูกเนี่ยกวียาซาสุดเลยสั่งลีการอที่มาเว็บพิสูจน์ตัววีอะคุณรู้ใช่ปีพีโรมาน่าเสียอาปีแก่ใจเลยไปทำยาอารมณ์กูจะสุญญ์ใจมาเลยใช่ไปทำยาอารมณ์ไม่มีลาวาใช่แอนดัมดีชนะการในเรื่องไอ้เบลจูสุไลปารีที่นี่มาเต้นเซฟีจะเนี่ยสั่งลังกังลีจะบอกการอ อันนี้ผมอยากให้ลูกเห็นซาจาตัวมีอาสุเรศสั่งลีกูเต้นเซฟีจะมาเลยใช่ลูกเลยจีจ้าปีกาซาเชงฉันคันจูมาอันนี้ฉันก็มุดมาตัวยาเล่ามาจีบีชวนฉันสิริจุงอาอาเพนจีมีจังเพนจีอันนี้จะเป็นยังไงเนี่ยแต่ไม่วันจังพิวพิวนี่ทันใจเลยชวนนี่ว่าสิเออุบ่าอีโจเตจูมาตาที่เอาสิเอซีวันยี่จีนี่อาอาเซมบีลาลามาฮอบุงอาเพนานี่แต่ไม่วันจังพิวเลย อุบ่าอีรู้ชวนนี้เช่าเสียมีอาสุอามีจังเพนเจเน่ลูกกันจ้าเลยมีจังนี่เจมาแต่ก็สุเรมีจังอา
mati du mishi bedo ka ma le phan lu mishi jao tchu wa le nam mi jao lu pyo ja de a ye ji ywa ma ta ye twin lu ja la yon ne twa ye de du mishi u a chang a ywa pye tou tan ne mit ta set de li tou tan a a chang lan ji ya jao bdu ma ma twa la ye u a ye tou tan ne ta phat ta che mit ma mi jao lu kain ao ya lain ku shi ya jao me phit de do ta ti ao a pho ma ba ta ye twin u yao ni chang lan jin le mishi a ye chei ma จม้าโอเคป่ะจม้าโอเคป่ะสุบิออนี่เมงกลีเตี่ยวเยอะตันโหจ้ายาเรดอตแตไล่แลนชะพุยจม้าดีมาป่ะจม้าดีเป็ดมาป่ะเอ้หลูเปียวตันซะรอดอตแตไล่ปิ๊ดชะพุยจิเรฮอตุ่ยป่ะบิดอตแตเตี่ยวบะเส็ดฮ้องตาเนเมงกลีเตี่ยวยีเส็ดมาคันนากูอ่ะยีเอาเทมากาวอ่ะแกนะพูบ่มี้ตินทาเรดอตแตก็เลยกลีมางาบะลูกุญญีอ่ะมะเลเปียว จม้าอ๋อเมรุเนี่ยณีกวินผู่ว่าณีกวินผู่ว่าเนาะจม้ามาปิสิยิชิบาเรอเมรุซีบัวเพียงไปบ่เมอะไรหลูเปียวไปแล้วณีกวินตองนี่เด้อตะกะเลยเอ๊ะๆณีลิงารู้ซ้าดโลณีนายเนาะณีป้ออะไรหลูเปียวไล่เจ้ดอตะกะเลยไอ้มักกะนี่แลนูลาเกเด้นาวนี่มะเนคินมุนผิดตูโหเปียวป่ะเรคินมุนผิดตูว่าเลยไอ้มักเป็นมิดะยาบาทุซั่นเลยมีจ้องมัดตาอะไรหลูเปียวไล่เจ้ ไอ้หลูเปียวไล่เจ้ไอ้หลูเนี่ยนีลาเกียดอตมากูลีละเวนผิดลาเกเรไอ้เนี่ยกะลีกูวินซองเจียซะไปแล้วซีบัวยี่อะเลอเนงเหงเฉาะเลยลาเกเรชาดีอลีลีกงซงเจ้กูลาลวยเซลาพัวตะมีลีโอพ้าหมิงเกเรป้ามาอเมกั่วจีปาลาเรคลีนเกียงูเมงูนีเมกินอะเลชาจ้าผิดตูนาเลตะจ้วนตุเจ้เมโบตั่วลึดเจ้ซียาจีแท่อะชอบเปียวป่ารอเรซียาจีอะลอกิลอกุตระชีอะมานาเลตะจ้วนเนตู เสียใจอะไรไม่ได้มีอะไรเว้นซะเบอเจ้าบัวก็ถงปากเกลียดตู้เย่แม่ตาเลยเปล่ามีเนื้อหลุดตาไปเลยจ้ะไอ้หลูมีเปล่าเลยเจ้าอุบายอะไรเสียใจมีเนื้อก็ร้องไม่เล่าอย่าแต่ฉันนั้นไม่รีบไปบ้านละไอ้หลูเปล่าเลยอะไรเนี่ยเสียใจเอ้ยเจ้าบัวก็นั่นไม่เปล่าไปอะไรถ้าสูเลยมาหูยาหลุดตาไปไปหรอก มะฮูยามะฮูยาฮะเฮาบีเสียอีอุบายอีอะเลเปาะตั้วรอดาบ่คลีงูเตียวโลคะเมยก็รอมีจ้องสวยซวยไปยะเมเลยแม่มายีไอ้หลูမျိုးอะซาซงเปลี่ยนเปาะป่ะเอคะเมไปไล่มาเวคลีอะเลเจ๊มาลาร่อเลมะฮูยาเลอะเลสกาเปาะตะเตอชวยรองช้องลาเกเลคลีเนี่ยมิมิตะมีนะเมยอ่ะมีเนอะเมย ไอ้หลูเปียวนี่เลยอ่ะมีเกียร์เลยเสียจีเปียวเกเรสกาเรียวเปลี่ยนพี่รอจ้าอย่างก็อั้นอ้อนี่รอเลยตะมี้มาเลยอพอชื่อเลยตุ่นน่ะเมียบักแกว้เจ้อเมตู้ตีลาเองมีเกียร์บักแกว้สุเรน่ะเมจ้าราเนอั้นอ้อตั้วยาเลยบักแกว้มีจ้ามาไม่ตีเลยดูไม่ชื่ออยู่เลยป้ามาอผู่กั่วจีเนไอ้เนี่ยมีจ้าโอ้เมียนบู้ช่องตาชื่อจ้าไปรอบดุมาไม่พ้านไหนเกออูตะคาเตียนบักแกว้เนี่ยอตู่มีจ้องตะกองบ่าตุ่ยบู้จ้าเร ไอ้ยัยจ้าตาเรียบักแกกูโลจินนี่จ้าคลีเนี่ยตู้จ้องบ่ตะมี้ติฮะตู้ไล่ช่าเองเนี่ยลูเรียสะลวยมี่บิ๊อตีเฮ้ยย่าราบ่ฮู้ย่าเยอะตันอะเปียวมะตันเตี่ยวตะพวยตะช่องๆเปียวเองเนี่ยงูนี่ช่ารอเลยอะเมียวตีล่ะตู้ไปหยอดตั๋วเลยบักแกไปหยอดตั๋วเลยเองมิมิมีเกียร์เลยวันนี้ชมมาจ้ะบ่าก้องขาป่ะรอเลย တော်ပါပြီမမေမတိကျွန်တော့ပါဘူးသူတော်ထားခဲ့သေးတာပဲအဲ့ဒီလိုကလေးငယ်ကငိုပြီးတော့အမေရဲ့ရှင်ခွင်တဲကိုတိုးဝေးကစိတ်ကြိုက်ငိုနေရတယ်အဲ့ဒီရွာလေးကကရင်တပုန်တွေကိုဆက်ကြည့်ပေးရတယ်ကရင်တပုန်တွေကလည်းပေးမလောက်ဖြစ်နေတော့တယ်တနေ့တကြီးခမရွာဆက်ကြီးကဒါပဲလားဗျခမရွာရွာကြီးတလောက်တခြားရွာတွေလောက်တောင်မများပါလားတပုန်ကစိတ်ဆိုးပြီးတော့ဒေါသထွက်လျက်ရှိနေ ตะจี้อ่ะยาดีไม่ก้าวหลบบ่จี้เยตะจี้อ่ะยาดีมากองหลบบ่จี้เยดีตะคาร่อยู่ทวาไปบ่นอกคาดีแท้เหมียเสียบ่แม่เปียฮ่าๆๆดาမျိုးတော့เบ้ยะมะเลเปียดีมาตะจี้ขะเหมียมาตองไปไหนเลยย่ะเลยจุบบาตาตะเอ็งแท้ตะเอ็งเซ็งวินอยู่แม่เปียดาเว้ตะปองอุสุอ่ะยวาเร้โหตะเอ็งแท้ตะเอ็งเซ็งชะพุยเยปี่รอชีตะเหมียตะเปียมาจั่นอยู่รอเร้มะฮูยาโรเอ็งโหชะพุยฮ่าๆๆ งวยเรียกมาล่ะจีล่ะบาลุผู่ร้องเปียให้กองนี่อกုံแท้ตะไอ้ลงชา
อุบายขมยามาโรก็ก็ก็ลงน้องมันเล่าบ้านเนี่ยเปล่าชิมพี่วัวสุดท้ายแล้วเปล่าตัวเดียวชนะพี่แกบ้าเปล่าอ่ะพ่อยชาลีชิมนี่เนี่ยเจ้าละก็อุบมสาวเปล่าไปตัวจริงละมาหูยากาโรสุเยสวาเนี่ยตะบงวัวใส่จีนี่ปัจจัยกันเลยจะจุดจุดชนี่ตะบงวัวเลยมาหูยาอันน่าตัวเปล่าเปลี่ยนใส่จีก้าอันนี้พี่รอไม่เอาละบีบ้านเนี่ยกูมาโรสุเยนี่ใช่ แต่ผมพูดว่าเลยป้ามันไม่รู้เป็นเลยเอ็งบอกว่าหนีเส้นตัวเลยที่ว่าเราชีตมีงูดีเส้นนี้เปรี้ยสาราริบาป้าตัวเรื่อยมาหูยายเอ็งกูว่าเลยยี่มาเลยคุณอาบาริบอยนี่อะไรตัวที่ป้าช่วยเนี่ยซะเราค้างอยู่เลยตัวเลยอ่ะตีสูงเนี่ยตีอย่างเลยยี่มาลีรู้งูดีเป็นยังไงไหมเฮ้บ่รู้เป็นยังไงเลยฮะป้าตัวบีบีสาวตาจีนี่ แต่ผมเรียกเลยไม่เจอเลยนะเส้นไหนตัวเลยบีไอ้ใจมาเลี้ยวเอาการนี้แต่ในทัวร์ไลน์บ๊อบพี่ด่าเลยฮะบ๊อบไปเลยอ๋อเหตุแต่ในเนี่ยจูพยูพยเอแต่ในโอลูเรียอพี่ซีเรียเนี่ยตัวแต่งเชิดตัวเราเองมีกุญแจรอมาชิวมาลาบีแต่ผมเอาสูมีจังสวยตัวเรามีกุญแจโอชัวร์ดูชัวร์ได้ยาอากาศกุยมีอาเป็นจีบีโอใจกับพี่นี่เลยตัวเลยเจ้ามามาหูยารู้มันน่ามันเนี่ยอับปางเว็บ ทวีโอปอดินจีบยังเลยเมื่อกี้ยังกังล่ะเจเน่แต่ผมเอาสัวอ่ะท้องแข็งยาวมาอุบายรู้ตาพาลีกลีเน่งาแพนทว่าล่าสิงแกนับผู้มาเจเน่ลุจิยาอ่ะพี่หัวมาลุจิยาตัวจี๋อ่ะฮะแต่ผมบอกไปแต่ไม่ใช่หรอเลวิมาเลวิจะลงไหมชัวร์เนี่ยลุยอยู่ตัวเลยช่วยงูดีไปเลยอุบายยาเลยมีเงี้ยงูอยู่จูบีอ่ะเจเน่งูดีอ่ะแต่จี๋ละกูอะไรเจ แต่จี้อะไรมองทูวีโอทุสันเนี่ยพี่เอ๋เจ้าเนี่ยงูดีโอเปลี่ยนคุยไปไล่จีชัวร์ตัวยาต้องป้องอะไรเปลี่ยวรูปบ่อุลานเนี่ยไม่แน่ใจมาตายเอาใจเลยเดียวทุนคาเกเลยป้ามาอพิวกว่าจีโอสวยเปลี่ยวเปลี่ยวป้องพิวรูนั่นไม่ตื่นเสกเลยตัวมีตาสวยสีวายก็จอยมาเทียนชาเปลี่ยวช่างชาจะไม่พี่จีเอริจวารีมาหลังเสียงมีจังพันธุ์อพยพสีเอ๋เจ้าทุนสุริตัวก้าวสาวไม่พี่จี มองผิวเงี้ยงว่าเขมรูราจาวดาวทองสีอันนี้มีจังสวยเวียอยู่เส้นพิเคียบุรีแต่นี้มองผิวลีเอ็มมากระซานนี่สิดาวทองจะเอาเอ็งเลยลายมองผิวว่าเจ้าเด็กเจ้าเด็กสวยอยู่ออกกะเอ็งเดียวเว้นพี่ตัวเลยจอมยาเลยเอ็งกันบูจ้าเอ็งเดียวคอยเลยจีไทยลีมองดาวทองฮู้ลายเงาฮู้ฮู้ลีมองผิวอาจารย์ตัดทิ้งยาลูสกับพี่จริงลูกบ้า ก็เลยมีเงาตีลูละที่ยาบอกขมยาไม่จำเป็นเลยด้วยแต่สูมีอ่ะเจ้าก็ขมยาเราเล่นเนี่ยสลดทีวีตีเกียร์อ่ะมีอ่ะเป็นอะไรอ่ะเลยเจ้าก็ตายเองจุ๊ยอ่ะปกติไม่จำเลยขมยาเราเล่นทีไม่จู่ๆเสียมาสลดจุ๊ยในชีวีตีกันไรจ้าไอ้ลูกพี่เราแค่เนี่ยเปลี่ยนตัวเลยฮะอาสิ ดาซูเจ้าดูสลุนเนี่ยมีเปล่าเจ้าดูไม่ใช่ไรจ้ะที่กังบ่เอ้ยอารู้ที่กังเอาเพนว่าสลุนต้องเจ้าหนังเปลี่ยนบ่มาละงาเดียวตัวเว้ยเสียเอามาตีตัวเกล้าเลยฮักว่าแล้วก็แล้วมีอะไรเจ้าดูว่านั่นมีจังหวะพาเราทิ้งเกล้ามีจังเพนยิ่งสลุนจะมีบ้ากันเอ้ยมีจังหวะวิ่งไม่เปลี่ยนเอาก็หนีเชนีมูลูแต่ยังตุยดีเนี่ย ชีเรนี่จะทำอาตาสังอะไรไว้ของใครเจเจมาแค่ไหนเนาะอาจารย์สรุปมีก็หมดจะไปรับปีจ่ายสรุปจู่ว่าเลยอันนี้มีจังตัวเดียวที่บูจ้าพ่อชีบมาจะทายอันนี้ข้ามามีจังพันเอตัวอันเลยพันไหนนะมองผิวว่าเลยลูกพี่ช่วยยาวใช่ไหมมีบ้าโอ้ทิ้งชาเลยเราแก่ช่วยมวยอะไรแต่เงี้ยจริงอังดูเซนจูดัวรอกงาพันเอเราก็เราแก่ใจมีเทม่า อังดูเซนจูรัวงาเป็นยาวจีบีโอมองผิวจีก้าชิมอนนี่เลยงาเลยกว่าดูกูมาดูฮะไปยามเลยกว่าเมนูงาไม่ใช่แนวไปทานนี่ละกูกว่าฮ่าฮ่าอ๋อมาไม่เอาตีลูละตีละบอกว่าไม่เห็นนี่ละเบ้ถ้าสุดพี่เบี้ยเสมากว่างาไม่ซีบุเนจุ้ยไว้เนี่ยไม่เลยตีบ้าโอ้โหน่าอึดอัดโอ้โหน่าอึดอัด มองผิวเปลี่ยนดีอะไรใช่ยามาโรไม่ใช่บุเรงาจีดูใช่มองผิวไม่ดีโลตินี่ละงาเป็นซาบาลากว่างาเป็นลูกผู้กว่า
she lo da jiria la ring a, she da da wari ma pansin. Eri lo pion lai di. Deng e zin yu ba, nga ma pan bine, tin sha, tin gong de lo bu dwe dai dung li ori. Asaro, in din din ma lo tin zao. Nao don le, tin gong de be lo gain zao re li. Mang piu ye e me te ma, mi zao ma li a, lu dwe ne ma dori. Deng e zin yu biu biya ra zao, da pay shua ma li. Mi zao win sa re lu zao bu zao, bian bi yo biu biya za re. Hea. Ngaru dwa chong san zam la. Mahu ma pi ba la nya la tinkan ni ya ba o me kwa. Mahu ya ru jwa ma alu zi de ku shi ye. Sain tan po tan ta chen chen ne kana te wa swa zati ye shi ye alu zi po. Mahu ya ala pi ni ya man shi ma. Hey, nyu miya, tui la. Chow ka pi dwa rao ma dwa chen u do. Ni ee, bai ne pi. Alu wa tan ni ni ta ka rao ma shi bu. Chow tu wa ra dwa ma be. Ngai me te ma, ho lu dui ya lu e, du ne dui ma su lu. Bedu le e. Ho pa kwa po e, di sa mi shi e du, ma song chen u. Ma dui lao bao e, toa me, la la. Aung du, sen du, mong piu rua le, alu shi ya jua u, che u le la za re. Alu o la zi na a da chao, mi chao wen sa re su re kao ma li a da chao, ar a re o song san po dwe la za ro re. Alu o xiao to. Aung du. Ho tong yao te ha, anane mengli ha, ngai me te ha, minne be. Ha, te cha lu la kwa. Te cha ra bo, ma siya la. Da so, ngaru toa mi me. Mahu ya, ngaru poe ki epi yo toa mlo, ni lai mla. Jobi, ho me turu ne me dui zin u, era pa kwa li. Ni ma lai u so yin toa bi no, kana be. Mengli di anau ka toa re tuwa, sen tu ne ang tu. Hei hei, ho me di u. Zongdu kora la. Eee, ho li, ho anane mengli e name a balu ko li. Tu di zin toa mi po. Guni ba ha, tu a mi zao wen sa re su ra la. Eee li? Ngaru a ajo sao ha, ho gao yi di zin ha. Matiu, mahu ya kwen piu zem a pao e, ba ma ma piu. Eee, mahu ya re la, jesu. Ho to, la ba yi toa su. Hey, mahu yare, mahu yare kwa name ya. Tuwa ngao mouni bong share kwa. Shware u pire duwa pi, ore duwa o. Oo taone ne, mi kwa tani ne tu. Lu mante te u, mien si biyo lu tasu chao la cha re. Ha. Lu da gai piu, lu da gai. Ato zue wa ni bong wei, lu zi lu lu ba la. Da zi ba wei lu amya piya wikong cha re. เจ้าตัวเองเสียใจจ้าเราไม่ได้ทายใจไปเลยขมยาลูกชัวดีเนี่ยนี่เสียใจจะทำเสียยังไหมไม่เสียนายเองแต่ชัวเราไม่ลองได้ตัวเองไหมเจ้าตัวชัวเป็นตัวเนี่ยสาวนี่ไหมเสียนลาไปบ้าเจ้าตัวมาเฉยไม่ใช่อยู่ดีเด็กขมยาลูกมาเพียงไหมให้กันเลยชัวตาต้องอยากกูพังเองแต่สาแกนเราไหมลามาเป็นยังดีต้องอยากกังเปียบไปพันตัวเรื่องดูเรามาไม่หูยาเอกูเลยป่านี่เอง จะว่าเราว่าจะยายนี่ไปเลยไม่จะท้าสุราเนี่ยนี่มาพี่นายเอาชาวชาติเลยมันมีอยู่มีเรียรีเราชิบาร์ได้จีเอ้ไปลูกชาวยามเลยอะคุอาเจ้าเลยลูเรอกงจะท้าโบเทไรจ้าไม่ชิโรอย่าจะเอาจะเป่าเนี่ยเปียวเปียนี่จ้าเลยไอ้เจ้ามามองผิวเจ้าก็ตัวกูนี่มาพี่จ้าจ้าไปไหมมาหูยาสุเรมิงกลีเนี่ยสกับเปียวกูเปียมาพี่จ้าเปียวไรจี ที่ยาเลยมาหูยาเองเชียวขอตัวเลี้ยวเลยกูไปยี่ที่ตั้งเงี้ยจะไปช่วยก็เจ้าตัวกูนี่ไม่ดูมาหูยาเนี่ยเลยจุดไปยาสิเลยมาหูยางารุนี่เอาไปเนี่ยตายยืนยาเปียสิตัวอยู่มั้งลูกเนี่ยทบทุล่ะจุเรนี่ไปลูกชิวมาเลยอันนี้มาเอาเงินสิเนี่ยไปงารุเปียสิงารุนี่เอาทบทุยชิวลูกยาวที่สาสุเกล่าไปใช่ไหมวะ เจนี่เปล่าหรอกตาเรียงารู้ที่สาจังชาไปไหมมีเจ้าหนีไปรู้เล่ามาเลยงาจูซายามาบอกงาตัวไปฮะชาเปลี่ยนเต็นยังยาวจอแต่บ่หนีอยู่เอเชียนไปบูด้วยตัวนี้ตายยืดมาชูไปมาพี่จังเปลี่ยนไปอ่ะไม่ชงจีจังไอ้เชียวมาเอ้เจ๊สิเดินจะนอนนอนเนี่ยพูดตัวจะบ้าไปยังหนีจ้าหน้าเรื่องมันติวเมนูดีดังเงี้ยมันยากจะบูไม่ยอมเองเมนูดูเท่าไร พอตัวก็มองผิวโลเน่ที่โตใจไม่เน่เช่นนั้นเรียจะชอบยูทูบมีชีจังเปลี่ยนไป
ตายเอ็ดวินเอ๋อมองผิวเส้นโจอังจูรัวเชียแต่วงเอ็ดเป็นตรงยาวกะแต่หน้าจีตกากาเนี่ยเส้นตัวเลยเชิดนาเรียหูทะสุดทีทะสุดแต่ละละเนี่ยอามองเนี่ยมาละนี่เลยเอ้ยเจ๋ไม่แม่กังจีวิญญาณใจแค่เจ๋แต่หน้าตานี่เนี่ยสุญญ์ตัวเลยแล้วเธอแต่ปุ่นนี่เส้นละเส้นละเนี่ยปลาล็อกกาตายใจแค่แค่นี้เลยแต่ปุ่นนี่จะเอาไปจะเอาไม่ชูมาละตีไปวิ่งกันใจ ตายเอ็ดวินเอ๋อมีเจ้าหนูด้วยสาชาเสียมลูร้าอุบ่สิเรื่องงูนี่อาการนี้ต้องยาวตาเชิดนารีชูบีอ่ะจะลาใจพอตัวหนูเองก็สูบยาลูบด้วยจะปองลูกแข็งตัวเลยจะปองว่าอพันแค่ยาเลยมาหูยาเอ็กกูกูไปไล่เจมาหูยาตีบด้วยอามาสกาปาไล่ดีเลยปะกวยเอ็บว่าตู้สาชาใจยิ่งเจ้าชนุสลูมีบีอ่ะตุ่ยเสียเปียนายตู้บ้ามีตัวมาสุราจ้า เชี่ยวมาสั่นลุจูจีบีโอตีแขนขยะจ้าวเปล่าไรเจมหูยาเลตู้ตัวละเปียมลาโรไล่ใช่สามสายอารอกงบัวเวดเดสเองเนี่ยดูเรียลเนี่ยตีแขยะอะไรกูยิ่งมาเลียตู้ท้าแขยะเทมิโอสิงนานีแขยะเอ้ยหลงงูยเนี่ยมีตาสุริอุปยาเลยอพันแขยะเลยชวาตาเลียตียาวกะดาวทงสิโอเผาเตชัยอากาศเจเนดาวทงอ่ะจะเป็นเงี้ยเส้นเลยหรือเนี่ยเจเนบีเลย อะไรใช่ไหมมาหูยาเปล่าตัวเลยไม่ใหญ่เลยด่ะไม่ยาหิมาลิวตารู้เจตนาเรนเน่เบียเทมาจะอูเร่ลาเล่บาร์เลยฮะมาหูยาวง่ายเจตนาเรนเน่ลาเล่บุสาเบอะไรใช่ไหมเซนโดเน่อังจูรุเน่ใจไม่นอนเลยลาบินยามุลูลาเล่ตานี่เชื่อมาจะลูลูเน่ขลาระกะมาหูยาเอโก้เป็นเมลงานยิมะไม่นู้ลูเจเน่เจตนา นี่บ่าวสนาสนาจีลาน้าเจ้าลาออกมาอันนี้ใช่ไหมมังผิวเย่แต่ทรัพย์บอลอะไรเลยไม่รู้ลูกจะเนี่ยเจตนาเรียมาใช่ใจไม่ใช่เนาะอันที่สุดเนี่ยจุดจะเจ๊กว่าอ่ะปูริมาพี่นี่เนี่ยเอร่าตายเอ็ดวีมาอันนี้ใช่ไหมเว้ยเลี้ยงกันนี่อันแต่ทรัพย์บอลอะไรปะปะบาลีฮะบาลีติติชาจีจ้าจะให้กันนี่ไม่รู้ตีมีลาคนนี่ลากว่า ไอ้ใช่ไหมเจ้าทองอันนี้มองผิวสิวสลุดจูบไปเลยเจ้ามองผิวว่าช่างไรด่าเจ้าไล่มองที่ตัวเราเลยมองผิวว่าเลยไม่เจ้าอาตีแกยาคู่บัวไม่เอางาและสาจีกุญชาไปฮ่าฮ่าฮ่าถ้างาเนี่ยมหูยาจ้วยกว่าไอ้ลูกพี่วิโรหลอดใจเนี่ยใช้ชาไรเจ้เลี้ยงกาเลยสวยชาตัวเราเลยลีวันเลยกุยชีรีวินพี่วิโรเชี่ยวจันยิ่งสิวชาตัวเราเลยเชี่ยวมางงนี่เลยเซนจูรุจัดหาใจ มาเก้าเนี่ยตุเรียรออากุตุแล้วตาตัวใหญ่เลยตุเรียบาปีสีโอซาช่างรู้จริงเนี่ยตุเรียตัวใหญ่แล้วบ่มองผิวอะไรชัวมาแล้วมองแต่ยากุตานี่แกใหญ่ปะกวะปะกวะเฮ้มินเนี่ยนี่ลาจุยเนี่ยแต่ยาตาตาละงาโอ้กุยพี่พี่ลูตีบีบาบีวันตาไรจ้ามินเนี่ย ใจบัวจะตุนเอาการอลุทัวตัวมาสุราจ้าวเดินเจ้าสาวไปผ่าท้าไรต่อเลยปรีดามยาเชงสแลนลี่อารอดีมาเวปิส่งตัวบาบีน่าเสียไปแค่จ่าเลยปรีดามยาอารมณ์กูจีซุมยาจะมาเลยเชงปรีดามยาอารมณ์ไม่มีลาบาเชงแอนนัมดีเชนเอกันเนี่ยเป็นเลยวิโอชุสุไลปาร์เลยที่นี่มาเดินสับเปิดเจเนสแลนลี่อารอสายตู่มองมายุช่าวุจิตาท่าเลยแต่ยังเนี่ยจุยเอกูอีทุนสุเรสแลนลี่กูเดินสับเปิดจะมาเลยเชง มูญ่ามองไม่เป็นหรอกเช้าเช้าเสียงเก่านี่จะเก่านี่จะควรจะเป็นลงพามีบางมีอาศัยเอาแต่ในสุสุเนียนี่มูลียาเลยจะพูดพูดชานี่จะเช็ดเช็ดเรียนหน้าตัวเลยเรียสีจางเอลิ้นยาวออกมาลูลูลูใช่ลูลูใช่กูมีนี่ยาตัวเว้ยแต่จะเก่านี่เลยเจ้าหน้าเลยลูไรมีนจะเช็ดเช็ดใช่ว่าจะเก่านี่ยาละล่ะจะเก่านี่สุดเลยสวยจังใส่เทมาเทนละละละสุดาโรประตูมาไม่ตีแนว ปาเวพี่ๆกูทุ่งอีอารอง้าไก่เท่ากันหรือยาจะแพ้จะมีจะแพ้เนี่ยจะก้มหนีเร็วเวลาแค่ไหนดูพากูมาไม่เจ้าจะมาเล่นจะเตะตุลูพี่อินเลยใช่เลยเลยไม่ใช่ไม่จะเป็นลูกไก่สาเรตุพี่ลูเจ้าเสียเล่นเสียกามชีอะไรพี่นายเนี่ยอุ้ยอยู่กันบางบ่อยชาวโตกูทุ่งอีจะไล่เจ้ไก่เดินอยู่เป็นเส้นเนี่ยดีบุเรียดีเรียวทบีรองานยาใจมาจะเจ้ปีรองแกนสมานี่อันนั้นไล่ปีรองทุ่งใส่เจ้ งานยาใจมันยังไม่งานซาตามยังไม่เก่าเลยขนาดนี้ซาลาฮ์เลยไหมไอ้รู้มาตัวอาตาซีมีอยู่เพียวอยู่ไหมปาลาเร่ไก่เท่าแต่ในอาลงกว่าทุ่งใส่ปีรอกูทุ่งเองเนี่ยหม้อตัวบีกันมาบอกว่าตัวเองเป็นเอามาชิบชิบเล็บๆทันชาไรเจ้
มูมสัวเอาเกยูจะใส่เท่าไรสิเลนเอกสมิชิโกเท่าปีรอมินิกาพ่อชายนี่ตัวตาจะไม่ใช่เล่นไม่ใช่เอ้ยสิเลนเอง่ายเท่านี้ละอุ้ยกันสุราเลยแต่ยังเท่าเดียวนั่นไม่จริงเองตัวลีจ้ารออโมกีตัวเองตัวกันเสียสิบีรอเท่าไรง่ายเหนียวจริงมินิเอกายง่ายกูเพียวปีรอมาซาอัดเด็ดเด็ดเอ้ยใช่ไหมเว้ยเพื่อนกันเองเพื่อนกันเองง่ายไปเจ็ดแต่ลูจ้าอย่างเลย小弟一着，你做我眼睛伢老了都听来的嘞。但家里不过，这明年两头子耶，这边没爸妈没追要，都也做了伢了，生大嘞，都也没找到啦。哎呀，追找这对母女的吧，差大嘞，看那里哦，说说话路，俺不在单留，他咋样变呢？都这明年两头子变呢？弟弟看了，都这上吊过追来的。哎呀，这上吊个，都老难事的，是什么？ มาเจอเสียบีรอตู้บ้ากูเล่นเนี่ยกูทุ่งยาอะไรรู้ไปจะมีเนี่ยมันลุดจะทุ่งนี่มีจะมีอย่างอามาชาวดงจีเนี่ยแต่ชาวเซลาดูยี่เดียวกูจีเนี่ยเลยลุยยาตู้เธอเช่นนั้นเองไม่เหนื่อยไหมกูลองกูเทียเลยเป็นตัวตัวเนี่ยเอ็งจีวันมาเท้าปัสสาวะกระหังใจตาเลยตู้ยี่เป่าหน้าปัสสาวะทุกวันเนี่ยมีเนี่ยเลยอะไรลุยยาข้าหน้าปัสสาวะแล้วเท้าบีรอเซ็งเซ็งว้าวายกูจีเนี่ย ไปรอกูทุ่งเอี่ยวแล้วอะไรเจ้ให้กันไอ้ใช่ไหมจะพูดว่าจานี่มัวตีกันเองใช่ตัวเลยกูทุ่งเอี่ยวพามาเปลี่ยนมาเปลี่ยวมือลูจีอยู่จริงนี่มีเลยลูจีโดนตาทัดตัวบ่ใช่ให้กันตะคุไอ้ลูจะอะไรจะกูทุ่งเอี่ยวแล้วลูจะชอบเปลี่ยนตัวเลยพอตะคุเลยเด้อจะไม่ต้องเปลี่ยนสีมามาคู่บูลูจีอะไรเปลี่ยนอะไรดีกันง่ายกันกว่าง่ายอยู่ง่ายไปเนี่ย จ้าอุ้ยอยู่กันเปล่าขมย้ายกันไม่เอาบุให้กันลาเกซันไม่ลาเกซันลูจี้เป็นสันโดดตาอันเนี้ยช่างๆทอดตัวเองเป็นสันกูอีทัวร์หวังกันในท่าไรเจลูจี้เดมีสกุบีเซนีลูยาเลยตัวฉันเอาพูดว่าอันเต็งสาวนี่อันนี้ยาวจานี่กูทุ่งเองลูจี้เลยเป็นอพยพไปอยู่เลยท่าไรเจลูจี้เลยตัวเลยเป็นอเมียพับไปอยู่เปลี่ยนเลยเนี่ยเอาสโลว์ชีเดอเลยจ้าตัวเลย เดี๋ยวกูเดียวอันไหนจะเอาตะปูยี่เนี่ยชีเรมาลงทุนในใจตะปูยี่กูอีทัวร์ลูจี้เลี้ยงอยู่แล้วนับพันเนี่ยยังไม่ตายลูจี้อะไรกูอีทัวร์เลี้ยงอยู่อันเต็มพิษตายไอ้ใช่ไหมเว้ยลูจี้เสียอันตันทัวร์อะไรเฮ้ยก้าตัวเราก้าอาหมอนี่วิกูอีทัวร์ตัวเองแล้วกูพี่ไรเจลูจี้อะไรกูอีทัวร์เลี้ยงอยู่พี่เนี่ยตายตัวเองแล้วจะอยู่เพื่อไรเจกูอีทัวร์ลูยี่อยู่บ้ามาไม่เปลี่ยนเนี่ยแกมองบ่เปลี่ยนใจไร สาวๆตัวเองเป็นอามาไทยเนี่ยขณะนี้ลูจีไล่ได้กูเอทุ่งยังเป็นมาเว้นทางไล่เจ้ไม่ตัวต่ออาเก้าหน้าเว้ยนางเล่ลาเจน่าเก๋ทีนี้เลยงานเรียมย้ายไปเลยไหมเก๋งานเลยเปลี่ยนหน้าไหมฮิไอ้ลูกเปลี่ยวไปรอกูเอทุ่งยังเปียหนีท่าตัวเลยงานเลยไม่ไล่อะไรเลยกูเอทุ่งยังมีสิ่งใหม่ไหมเพื่อคะแนนเจ้าตัวเลยเช่นนี้อยู่ใจสามีเอกูเอทุ่งอะไรงานต้องทำอะไรกันอยู่อันยังไล่หนูไปรอเอ็งยังพี่กี่อะไร งานยาใจมามีเรื่องงานเลยกูเอี้ยมาไปเที่ยวยาเลยงานเรื่องย้ายไปได้ไหมสุเรดูจีบยอดตัวเว้ยเออเราง่ายใจเกินเลยปู่แม่งักคู่เงี้ยงักเสียงไอ้กองตีเลยเดียวนั่นเสียตานั่นสังอาจจะตาเราใช่เนี่ยมานี่ช่วยเงี้ยจีเรงักคู่จีเรนั่นไปตาคุยไปตาต้องเสียเราใช่ลูกกูเอี้ยมาไปเที่ยวยาเลยไอ้ลูกอุ้ยกันสุราปู่เดียกว่าเย่หน้าแบบมันแล้วมันแก่มาชี แต่ยังจะสิเช่าเต๋อลุเล่นไม่จีเอ้ยลุเน่กูอีทัวร์ไม่จีมีเอ้ยลุยยาหนีไปยังกว่าจุยจ้าเลยลุที่เอาเนี่ยเพี้ยนมาละมาเอาผู้ใช่เจ้าที่มาในลาละนั่นน่ะเสียเราชีวิตตุลุลุมิวไม่เปลี่ยนเนี่ยช่างทองไปเลยลุทัวร์กูเชียร์ลุเราที่เอามาไม่จุยผู้ถ้าส่วนเอ้ยลุยเนี่ยนับแผ่นลงยาละเนี่ยลุที่เอาเนี่ยนับแผ่นลงยาละกว่าช้ามือสิละเฮาเดียบ ตุ้งยาวเลยเปล่าจ้าบุเร่แต่ยังเนี่ยนับแผ่นลงยังรัวยาวจีเนี่ยนับแผ่นลงยาตัวเว่แล้วดีเนี่ยทุยเลยพ่อไอจีทุยยาตัวเว่เด็กจะน่าดูเลยลุยยาหรอนานาบัวลุยตุ้งชูท่าจ้าปกติลุยได้ไหมเปล่าเปลี่ยนตัวเลยมีสิ่งใหม่เพื่อคะแนนเปล่าตัวละแต่ยังมาแต่ยังเสียบ้าแล้วอย่างไอ้ลุยเนี่ยทัดจุดดีละต้องกำลังรอทัดจุดดีเลยจุดใดในช่องตรงเนี่ยไอ้ยี่จุดประสบการณ์ใจเนี่ยทุกคนมีจังหวะเนี่ยเว่ จะน้องมีไปไหมภาษาก้ามาไม่เปลี่ยวตัวเล่นดูเสียตัวเลยน้องสองจริงจริงว่าตัวเดียวเทมเขาผู้ใหญ่อภรณ์เนี่ยเอาไป
出家啊都都东洋斯隆小童里年纪呗。哎你就不说个狼在他啦。比如东洋斯隆啊嘞偷归面长里年纪呗。哎那白就能这高米的么多路哎路呢他们对呀了不。各位同啊这高米嘛都送对给呀的那那不啊路也找我送带来的。第这高米嘛这是的也被打为这对啊娘子你太渣了找啥也都渣不给的。这高米的文拉的对里个你喵喵的操烂啊အကောင်ထည်ပြရတယ်လောက်တတဲ့လို့သိရတယ်။သူစားတာကွာတော့နာနာဘွားရီကလူနဲ့နပန်းလုံးနဲ့ချက်ပါ။နာနာဘွားရီကလူနဲ့နပန်းလုံးလားဆိုလို့နပန်းလုံးနဲ့တရေကြောင်လေးပြောပြခြင်းတည်းရဲ့။စက်ကုန်းကြီးရဲ့မှာလူငါတော်လို့သူတို့နာနာဘွားတကောင်ရဲ့နောက်ဆက်တောင်ခံခဲ့ရတဲ့အဖြစ်ပြက်။ညမောင်နာနဲ့နာနာဘွားတကောင်ရောက်လာပြီးတော့စိန်ခေါ်တယ်။လူနဲ့နပန်းလုံးနဲ့မောမရက်တယ်။နေစင်းနေတိုင်းရောက်လာပြီးတော့နပန်းလုံးနဲ့နာနာဘွားကောင်ကိုလူဟာစိတ်မရှိတော့ဘူး။တညမှာလူဟာနာနာဘွားကောင်ကိုဓာတ်နဲ့လိုက်ကုတ်တယ်။ဒီရောမှာနပန်းလုံးနဲ့ကိစ္စနှီးကုန်းချုပ်သွားတယ်လို့ကိုတွေ့ကြုံတဲ့သူကပြောဘူးတယ်။တစီတရေရဲ့ပြုချင်းလေးရှိတဲ့တဘာဝတွေမှာအပုံမှန်ပေးရအကောင့်ထဲပြတာအပြင်လူနဲ့နပန်းလုံးတက်တဲ့အမူအချက်တခုလည်းရှိလိမ့်မယ်လို့ထင်မိတယ်။ဒီတစ်ခါကြုံရတဲ့အဖြစ်ကတရေချောက်တယ်လို့ပြောရမလား။တေသူရဲ့ဝိညာဉ်ကိုထင်ပြတယ်လို့ပြောရမလား။တခုခုတော့တခုခုပဲ။ဖြစ်ပုံကဒီလိုကျွန်တော်ရွက်ွက်တဲမှာတင်ဆွေဆိုတဲ့လူတယောက်ရှိတယ်။ဒီနေ့ဆိုင်ကယ်အက်ဆီဒန့်ဖြစ်ပြီးတော့တင်ဆွေတိသွားတယ်။ရွက်ွက်ရဲ့ထုံးစံတိုင်းတင်ဆွေရဲ့အလောင်းမြေချဖို့အားလုံးကဝိုင်းလို့ကြားရတယ်။အဲ့ဒီချိန်မှာကျွန်တော်လည်းရှေ့ဆုံးသွားပေါ့။ရဲမှုကင်းတဲ့ဆိုင်တဲ့ကိစ္စဆိုတော့အလောင်းစည်းရုံပို့တာ၊စည်းရုံကနေအိမ်ကိုပြန်သေးတာ၊ရေလုံတိုက်တယ်လို့ခေါ်တဲ့အလောင်းကိုရေးချိုးပေးတာ။အလောင်းစင်ပြင်းတာအားလုံးကျွန်တော်ဦးဆောင်ပြီးတော့လုပ်တယ်။နာရီမတ်တဲ့နဲ့စပွဲကလေးတိုင်းကိစ္စတော့ဦးထေးမောင်တို့ဦးတန်းတင်တို့တာရင်နာရီအတင်ကတာဝန်ယူတယ်။ပြောရအောင်မင်းရုတ်တရက်တည်းရဲ့အစိမ့်တင်မလို့လားမသိဘူး။တင်းဆွေရလည်းခြောက်လိုက်တာပြောင်းစမ်းနေရပဲတရက်ကွက်လုံးကိုမအိပ်ရအောင်။ညာညာဆိုရင်ခွေးတစီစီနဲ့ရက်ကွက်နှံ့အောင်ခြောက်သွားနေတာ။ညာဘက်ရှောက်နေတဲ့သူအတုပအိမ်ကိုသွားတယ်လာတဲ့သူမှတ်သမျှတင်းဆွေခြောက်တာခံရတယ်။ညာဘက်အမောင်ကြီးတွေမှာနောက်ကနေပခုံးပုတ်ခံရတဲ့သူကခံရ၊ကြောပုတ်ခံရတဲ့သူကခံရ။တချို့ကြတော့လေရင်းနဲ့ပတ်တာခံရတယ်။ခင်မင်းရင်းနေတဲ့သူရဲ့အိမ်ညီကိုမောင်နှမရဲ့အိမ်ကိုသွားပြီးတော့အိမ်ထရန်ကိုတပုံးပုံးနဲ့ပုတ်တယ်။အိမ်ကိုတင့်ကနေတင့်ကနေခါရမ်းသွားအောင်ကိုလှုပ်တာ။မနဲ့လင်းနာနဲ့ညာတင့်ဆွေလာပြီးတော့ဦးရီခွက်တွေလှန်နေ၊စောင်းတွေလာဆွဲတယ်။အိမ်ထရန်ကိုပုတ်တယ်၊လာလှုပ်တယ်လို့ပြောကြဆိုကြတဲ့စကားတွေတရွက်ကွက်လုံးညံနေတာ။ကျွန်တော်လေဝေယဝိဆဝိုင်းကူလုံးရင်အိမ်တော်မပြန့်ဖြစ်ဘူးနေရောညရောအတုပအိမ်မှာပဲအချိန်ကုန်နေရတရက်ကွက်လုံးပြောင်းဆန်အောင်လို့တင်းဆွေခြောက်နေပေမဲ့ကျွန်တော်တော့တခါပဲခြောက်တယ်တညမှာအိမ်ပေါ်ကနေရှိုးဝိုင်းကိုအကောက်ကောက်ပြီးနေရင်ပေါ့အပေါ်သွားချင်လို့အောက်ကိုဆင်းခဲ့တာချင်းရင်ဘက်ကနေပတ်ပြီးတော့အမောင်ရိတ်ကျတဲ့အုံးပင်ချင်းရင်မှာထိုင်လိုက်တယ်မှန်တာပြောရရင်တရက်အရန်ခြောက်တယ်လူပြောများလုံးလို့ထင်ပါရဲ့ကြောက်စိတ်တွေကျွန်တော်တကူလုံးကိုဖုံးလွှမ်းနေတယ်။မအောင်နိုင်တော့လို့သာအိမ်အောက်ကိုဆင်းရတာဘယ်ချိန်ဘလို့ခြောက်နိုင်မလဲဆိုတာကိုတွေးရင်းနဲ့လန့်နေတာ။ကြောက်ကြောက်နဲ့အပေါ်ထိုင်သွားတယ်။မြင်မြန်သွားပြီးတော့မြင်မြန်ထားတယ်။အိမ်ပေါ်အမြန်တက်ဖို့ဟန်ပြနေတော့မှပဲကျွန်တော်ရဲ့ပကုံကိုဖမ်းကနေရှိုက်တာခံလိုက်ရတယ်။ကျွန်တော်တကူလုံးတုန်လှုပ်သွားတယ်လေ။ကြောက်လုံးလို့ခေါင်းနှပန်းတွေတောင်ကြီးသွားတယ်။ကျွန်တော်လှည့်တော့မကြည့်မိဘူး။လေကားနဲ့တတုံးတုံးမြီအောင်အိမ်ပေါ်ကိုပြေးတက်သွားခဲ့တာအဲ့ဒီဖြစ်ကတင့်ဆွေရဲ့အလောင်းကိုမတကြုံမီညာကြုံခဲ့ရတဲ့အဖြစ်ပါဒီလိုနဲ့အတုပ9ရက်လည်တဲ့နေ့ကိုရောက်လာတယ်ကျွန်တော်တို့ကညွတ်ကွင်းမြို့မှာထုံးစံတစ်ခုရှိရဲ့တေတာ9ရက်ပြည့်ရင်ရက်လည်ဆွန့်တုတ်လေးရှိရဲ့ထုံးစံမှာပဲတင့်ဆွေရဲ့အတုပမှာလည်း9ရက်ပြည့်တဲ့နေ့မှာရက်လည်ဆွန့်တုတ်ပြီးပြီးနိုင်ရေးမန်းတက်လည်းဖြတ်ပြီးပြီးစပွဲတွေကလပ်ထိုင်တွေလည်းပြန်ဖို့ပြီးပြီးအဲ့လိုဆိုရင်အိမ်ရှိမှရှင်းလင်းနေပြီ။အိမ်ပေါ်မှာပဲအတုပအိမ်ဆောင်ပုကဝိုင်းလေးတဝိုင်းပဲရှိနေတာ။ကျွန်တော်တော့အိမ်ကိုမပြန်ရသေးဘူး။အတုပအိမ်မှာပဲရှိသေးတယ်။ညစတနာရီလောက်မှပုကဝိုင်းလေးကတယောက်ကဘီယာတော်ဝယ်ပေးဖို့အတွက်အကူအညီတောင်းနေ။ဘီယာဘိုးပတ်စံယူပြီးကျွန်တော်အောက်ကိုဆင်းလာခဲ့တယ်။အဲ့ဒီမှာကျွန်တော်တင့်ဆွေကိုတွေ့လိုက်ရတာပဲ။အိမ်ရှိရဲ့ခြံပြင်ပတ်မကြီးပင်ယုံမှီပြီးတော့တင့်ဆွေရက်နေတာကိုတွေ့လိုက်ရတယ်။လူဘွားတေးလွန်ပြီးတော့ဘဝတစ်ကိုကူးပြောင်းသွားတဲ့သူဘလို့လို့ပြီးတော့ဘဝဟောင်းကလူပုံတရံတိုင်းအကောင့်တွေပြနိုင်ရတာလေကျွန်တော်ညံတထွားတမိုင်းနဲ့ဘလို့မှစဉ်းစားလို့မရအောင်
不如为皮皮真能明年呀啊定水嘛定水是吧也是是古龙古铁当当定定的因你不会被独朋友保密住呢都没得给侬啊明年咋对你咋待没定水啊因不你几年那那不啊这样你呢因不得亏没下来呀啦真能生那么耶定水我记不了真能得哪来的我那边要送你来的定水没没得这边的地下来过我问你了没说哎呦表你也呢真的不如马听了没下来谁记得你我差来没真的也我在找把皮打来了来没真的定水有人有图片的听吗定水也你的过我的哪路没了吧真的一模变成哪个的定水有都没马来面包下来过定水怎么有米大叔爷爷是在他给你吗把照片拉进来了呢哎呦表表这一年的欧姑娘丁水啊你牛面的念着他的纪念啊你两马几在尿白骨脱断了对啊你看到你说尿白着白喽亏无端亏好端的素年后再压着了呗哎你也骗谁吗为你不爱笑断的丁水也笑断有真的面啊的都没骂的面啊的路表的把照片让我们丢这次不读这次都要妈妈面啊无路表在丁水爷是你撇头阿曼的给面啊对呀后不后真的没地难被没。丁龙比的丁水爷不忘得告为你哦真的阿曼的给面来对来呀这些招呼了阿库路飘飘来把人家。阿库飘飘比给他搞了不过来地大吉是真飘牛呢跟牛公牛不得一些国际外马你太呢过一处总对给他的撇门三人里过电视比给他被撇把人行那些要比给他的不得他们阿龙过这次面来这么人行。